ปาดพี่น้อง โอ้ ปาด มันๆ อู้ ดีแต่ว่าไล่บักนี่ตัวหนึ่งพี่น้อง ปาด ไป ได้ห้าตัว ท้องขาว ท้องขาวได้สี่ สวัสดีพี่น้อง วันนี้มาลักหนู ไม้เก่า ไม้หม่องหนูท้องขาว เพราะว่ามันน่าสิมีโตอยู่พี่น้อง มากับดัก 10 อัน แล้วก็บ่วง 20 ไม้เก่า ไม้หนูท้องขาวสี่ตัวมันน่ะ มาแก้มือมัน ไป ใส่พี่น้อง อย่าเพิ่งทำ ไม้เก่า ใส่ได้จังอันนี้ อย่ามันค่ำพี่น้อง นี่ อันนี้สิใส่กับเหล็ก โอ้ อันนั้นมัน ใส่เหยื่อมัน นี่ครับ ใส่ตามบ่วงตามทางมันนี่พี่น้อง เบิ่ง นี่ก็ใส่ไปนี่ ไป พี่น้อง ไปใส่นำกัน ไป ไว้นี่แหละมันเฮ็ดบ่วง อันนี้กระเด็น มันยังมีโตอยู่นี่ รอยยังใหม่ๆอยู่นี่ แผ้วมันออก เดี๋ยวสิลักอยู่นี่ บ่วงแหน่กับเหล็กแหน่ แบบไม้เก่าโลดนะพี่น้อง แล้วก็สิ ปู้น ไปใส่ปู้นหม่องมัน อันนั้นขี้ใหม่ๆ อ่ะ ขอตัวใส่ก่อนพี่น้อง นี่เนาะพี่น้อง ใส่สุกๆแม่นแถวนี่ บ่อนมันมาขวด สิใส่จักสองสามหลังนี่พี่น้อง เอาพี่น้อง เอาไว้ส่ำนี่ละ แล้วถ้ามาลุ้นนำกันมื้ออื่นเช้า ยามมันค่ำพี่น้อง ฟ้าว ฟ้าวแน่พี่น้อง จะได้กะถ้าลุ้นนำกันมื้ออื่นเช้าพี่น้อง บรรยากาศตอนเช้าๆ มายามกับหนูใส่ไว้บ้าน เป็นจะไร เป็นตามีโตบ่ แต่ว่ายามมาแล้ว อ่ะ กับเหล็กสามหลัง ได้หนูท้องขาวตัวหนึ่ง จะไร เงียบ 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 โอ้ ผ่านบ่วงอยู่ได้นี่ โอ้ มีแต่หนูน้อยเด้อ มึงสุก ฮะ มือมิดดีๆเบิดแถวน่ะ โอ้ย มาเบิ่ง ใหม่ๆอยู่ เฮ้ย กับนี่ก็มิด เอ้ย บ่สิมาซ้ำไม้บ่เป็นตา อ่ะ ก็มิด สิมันหนูท้องขาวเลยบ่ มันมาแล้วตัวหนึ่ง มันหนาวบ่ มันลมบ่ออก มันบ่ติ่ง อ้าย เออ มันลมหนาวหลายบ่ โอ้ย โอ้ย ทางก็ใหม่ๆนึง เออ คือบ่ผ่านบ่วงผ่านเบี่ยงอีสัง มันลมหนาวหลายนะ เมืองสูง คืนก่อนก็ไปลัก บ่ได้พอโต ไม้ก็ดีอยู่ แต่ว่ามันลมหลายนะ เอ้ย ไม้นี่เป็นจั่งใด ไม้นี่ก็เงียบอีก หัว เป็นจั่งใด เอาบ่ติ่ง โอ้ย หลังนี่ บ่วงนี่เป็นจั่งใดบ่วง ฮะ โอ้ ผ่านอยู่ านไป โอ้ เราออกทางนี้มันพลาด แนวอะไรดี คนบ่มานบ่ดึงจะได้ อันนี้ก็เงียบ โอ้ พลาดอยู่เนาะ โอ้ มันสิมันแต่หนูท้องขาวเลยนี่ เบิ่งคักแล้ว กับเหล็กสามหลังนี่ ไม้นี่ วางเมียนห้อยมันขวด โอ้ เสียงรถเนาะ ยามเช้า หลาย ฮะ มิด โอ้ย มันสิบ่เป็นทรงนะเด้นี่ สิเฮ็ดวิธีใดนี่ กับเหล็กก็ใส่ บ่วงก็ใส่ เอ้ย บ่แม่นว่ามันสิบ่มีหนู มันมีหนูอยู่เด้ มันลมนะ มันลมแฮงหลาย โอ้ย หลังนั้นก็เมียด ขวดใหม่ๆ ห้อยขวดใหม่ๆ โอ้ย โอ้ย คนบ่มานนะ หลังนี้เงียบเจ็บ โอ้ย อ๋อ ไม้นี่เป็นจะได้ ไม้นี่ จะได้ ไม้ก็เงียบเจ็บ โอ้ย บ่วง โอ้ย ริมถนนพี่น้อง เสียงรถกันสิดังเป็นวันเป็นวัน โอ้ย มาเห็นหางจักหางน่ะบ่ สิเห็นแต่บักท้องขาวนี่บ่ เฮ้ย เงือด เงือดหลาย สงสัยบักท้องขาว เนี่ยมันสิได้ โอ้ เฮ้ย พี่น้อง โดน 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 โอ้ย ตายแล้วบ่ อู้ ถืกกับดัก โอ้ โดนแล้ว โดนแล้ว เอา พี่น้อง เดี๋ยวขอจัดการก่อน โอ้ย หางแรก หางแรก ปาด หางแรก หางแรก หางแรกแล้ว หางแรกกับหางใหญ่ด้วย สิไข่แหน่จังหมด โอ้ ติดแขน โอ้ โอ้ ห้อย ห้อยมันขวด โอ้ โอ้ มันอยู่แถวนี้พี่ดอกหนู เฮ้ย วันไปใส่ มานตัวหนึ่งก็มีแฮงแล้ว มานกับมานตัวใหญ่ จะได้หลังนี่ เฮ้ย จะได้หลังนี่ โอ้ หลังนี่มันยามใจคักแท้ โอ้ เอ้ย มันยังทับถมแท้เนาะ เดี๋ยว โอ้ เป็นตามีโตอยู่เด้อ ไม้แท้นี่ ห้อยมันขวดใหม่ๆ เนี่ย ปาดอยู่ โอ้ โอ้ เดี๋ยวมาใส่แถวนี่บัดน่ะ โอ้ย เสียงรถสิลั่งแน่เด้อพี่น้อง พี่น้อง เบิ่งหลังนี่ มันหยัง โอ้ย บักหำโป่งอีกแล้ว เอ้ย เรา มันตับหำโป่งแน่นี่ เบิ่งคักแน่นี่ เฮ้ย โอ้ย หลังนี้เงียบ พี่น้อง พี่น้องมารอหยัง รอหนูคักๆ ได้นี่ อ๋อ เดี๋ยว ข้ามไปข้ามมา บักหนูน้อยดอก อ๋อ โอ้ ข้ามใหม่ๆ หนึ่งพุ้น ฮอยเปียก เด้อ เดี๋ยวมาใส่หมาย ฮอยหนูคักๆ เลย โอ้ เราไปทาง โอ้ เดี๋ยวจักมื้อสิมาลักใหม่ก่อน โอ้ ทาง โอ้ ข้ามเนี่ย โอ้ ข้ามมานี้ มานี้ โอ้ ทางใหม่ๆ อันนี้ โอ้ หนูท้องขาวบ่ เดี๋ยว ท้องขาวก็เอา เอาไปลอกหนัง ลอกหนังแล้วก็ทอด เอ้ย ใส่เข้าไปจักโบกสองโบก บาดคอจ่อยๆ เอ้า นี่พี่น้อง เอาลุ้นนำกันไปยาวๆ โอ้โห ไปตามคันนานี่ แล้วก็อ้อมเลยพุ้น โอ้ เอ้า ลุ้นนำกันยาวๆ เบิ่งหมายนี่ ย่างมา เจอหลังทำอิดกับบัก แน่โลด โอ้ยเนาะ สิแม่นเจ้าหลายแท้ๆ นี่ก็ตัวหนึ่ง โอ้ย โอ้ หมายหนูท้องขาวอีหลีตัวนี่ เฮ้ย ทาง โอ้ ทางคักอยู่ ทางหนูท้องขาว เอ้ย เอ้า ท้องขาวก็ว่าบ่เป็นละ เป็นจั่งใด ใส่ไปหลายหลังเติบได้นี่ เฮ้ย หลังนี่เป็นจั่งใด โอ้ มันบีบวกนี่ หนูท้องขาว กลับหลัก กลับหลักนี่บ่ลั่น ฮะ หมายท้องขาว หมายหนูท้องขาว ท้องขาวก็ว่าบ่เป็นละ ลอกหนังแล้วก็ทอด เออ กับแกล้มอย่างดี อ่ะ พี่น้องเอ้ย ขอเก็บก่อน หลังสุดท้าย บ่วง เออ เงียบจิ๊บ โอ้ย ฮะ นะ เอ้ย จะรอจะแลอยู่ ไปพี่น้อง เดี๋ยวไปสรุปผลงานกัน ได้จักโต โอ้ย ผลงานของเช้านี่พี่น้อง โอ้ย หมายหนูท้องขาว จะได้เป็นหมายหนูท้องขาวแล้ว แต่ก่อนก็ได้สี่โตท้องขาว เฮ้ย นี่ก็สี่โต โอ้ย บักท้องขาวสี่ นี่แต่ว่าไล่บักนี่ตัวหนึ่งพี่น้อง ออด ไป ได้ห้าโต ท้องขาว ท้องขาวนี่สี่ แล้วก็บักใหญ่นี่ตัวหนึ่ง หางใหญ่ โอ้ย หมายหนูท้องขาว หนูท้องขาวก็เอาไปลอกหนังแล้วก็ทอดกรอบ เป็นกับแกล้ม คัก เข้ากันคือหยังพี่น้อง โอ้ย โอ้ย หนาวๆ พี่น้องเอ้ย ได้ตัวหนึ่งพอได้ขั่วเช้า ขั่วเช้าหรือขั่วเที่ยง กินผู้เดียวบ่ อันนั้นบ่อยากคักปานใด บ่อยากแซ่บปานใด มันต้องมีหมู่กินนำ แล้วก็ใส่แก้คาวไปนำ อันนี้กินผู้เดียวมันก็บ่อยากคักปานใดพี่น้อง เอ้า พี่น้อง ขอต่อจบคลิปไปก่อน อันนี้เฮ็ดช่องใหม่เด้อพี่น้อง อย่าว่ากันเด้อพี่น้องเอ้ย ลองเบิ่ง มันสิบ่เก่งบ่ดีคือเขา ต้องค่อยเป็นค่อยไปเด้อพี่น้อง จะได้ก็ฝากกดไลค์กดแชร์ให้แหน่พี่น้อง เขาว่าเดี๋ยวบ่รู้ของเขา กำลังฝึกเฮ็ดพี่น้อง อาจสิบ่ดีคือเขา เอ้า พี่น้อง คลิปหน้าเจอกันใหม่ จักสิไปลักหนูหรือปลาไหลเด้อ เอ้า สำหรับคลิปนี้ก็ขอจบคลิปลงก่อนพี่น้อง ไปก่อน